คนหนาวลุก บอสนก พงศกร โดนเซอร์ไพรส์ของขวัญวันเกิดชิ้นใหญ่ที่สุดตั้งแต่เกิดมา รถบ้านราคา 3 ล้าน แม่นเอฟซีท่านใดเป็นผู้ซื้อให้กันแท้ คลิปนี้มีคำตอบ ทักทายสวัสดีเอฟซีแฟนคลับ มาพบมาพ้อกันก่อนนอนในค่ำคืนนี้เนาะ ขอมาส่งท้ายเอฟซีแฟนคลับ ผู้ที่ยังบ่ทันหลับบ่ทันนอน มื้อนี้มีข้อมูลข่าวสารเรื่องราวน่าตื่นเต้น เกี่ยวกับพ่อนก พงศกร แห่งวงเสียงวิหค พ่อของน้องอ๊ะอาย สกุณาภรณ์ ซึ่งเป็นวันเกิดของเพิ่นในวันที่ 25 นี้ ซึ่งเป็นวันเกิด เป็นเดือนเกิดเดือนเดียวกับลูกสาวอ๊ะอาย และค่ำคืนนี้ก็เป็นคอนเสิร์ตเนาะ ที่ว่าเฮ็ดบุญการกุศลอย่างต่างๆ เฮ็ดบุญเกี่ยวกับวันเกิดของพ่อนก พงศกรนั่นแหละ แล้วก็รวมทั้งลูกสาวน้องอ๊ะอาย มื้อเช้านี้ก็พากันเฮ็ดบุญเฮ็ดงาน เอารถฮอกรถแห่ไปเสพไปแห่กันคือคับบ้าน แล้วก็มีการถวายนู่นถวายนี่ พากันเฮ็ดบุญร่วมกับชาวเสียงวิหค แล้วก็พร้อมกับลูกสาวอ๊ะอายของเพิ่น เจบ่าวลาวก็คิดว่าตั้งแต่เช้าฮอดตอนเย็นมีรถฮอกรถแห่ ก็คิดว่ามันจะจบเพียงเท่านั้น เจบ่าวลาวก็บ่คิดบ่ฝันว่าเห็นบอสนก พงศกรเคลื่อนไหวมาประมาณ 3-4 มื้อนั่นน่ะ การตั้งเวทอกเวที เฮ็ดเวทีสูง สืบตำนานของแม่นกน้อยนั่นนี่ เจบ่าวลาวก็งงว่า เออ เสียงวิหคก็มีเวทีเป็นของตนเองแล้ว เป็นหยังคือว่าเฮ็ดแล้วนี่ใหม่เนาะ หรือว่าเพิ่นเฮ็ดหยัง เพิ่นคือบ่มีงานเนาะ ช่วงนี้ว่าซั่นเด้ ความจริงแล้วแม่นเซอร์ไพรส์ที่สุด มื้อนี้น่ะ ละแม่นกะเกียมมาใส่วันเกิดของพ่อนก พงศกร จัดมาเกือบเป็นอาทิตย์พู้นน่ะ กะเกียมเวทอกเวทีเตรียมกันมาน่ะ ป๊าดโธ่ โธ่ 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 อันนี้แหละเขาบอกว่าคนมีบุญบารมี คนโด่งคนดัง เอฟซีอยู่ในฝั่งไทยก็ล้นหลาม เอฟซีอยู่นำฝั่งลาวก็มี เอฟซีต่างแดนแฮงคัก เอฟซีเจ้าบุญทุ่ม หว่างบ่กี่เท่าใดนาทีที่ผ่านมานี่ พวกเจ้าฮู้บ่ ของขวัญชิ้นใหญ่สุดที่ได้จากแม่ฮักต่างแดนเนาะ ของขวัญสุดพิเศษ สุดเซอร์ไพรส์ วันเกิดบอสนก พงศกร ในปีนี้ รถบ้าน อีซูซุป้ายแดง ราคา 3 ล้านบาท ป๊าดโธ่ ด้วยการอนุเคราะห์จากแม่อ้อยออสเตรเลีย คุณแม่ผู้น่ารักของลูกชายนก พงศกร สุดยอดมากๆ เลยค่ะ ว่าซั่นเด้ ขอให้บอสนก พงศกรเฮงๆ รวยๆ ตลอดไปนะคะ ขอให้เป็นที่รักของแฟนคลับ เอฟซี แบบนี้ตลอดไป และขอให้การงานเจริญรุ่งเรืองดังๆ ปังๆ ทั่วโลกเลยค่ะ ป๊าดโธ่ เป็นแม่อ้อย ทุกคนเอ้ย แม่อ้อย อยู่ต่างประเทศ บ่ฮู้ว่าสิเป็นแม่อ้อยคนเดียวกันหรือบ่ คนที่ซัพพอร์ตน้องธิดาลาว โอนมาลงมาลัย ซื้อข้าวซื้อเครื่องซื้อของ ส่งพัสดุมาตั้งแต่เมกา และเป็นคนที่จัดทำชุดเพชรห้าชุดครั้งล่าสุดนี่ จะเป็นแม่อ้อยคนเดียวกันหรือบ่ อันนี้เจบ่าวลาวบ่กล้าฟันธงเด้อ เพราะว่าชื่ออ้อยคือกัน และอยู่ต่างแดนคือกัน อยู่เมกาคือกัน สุดเซอร์ไพรส์อะ รถป้ายแดงอะ ตามที่เบิ่งรถเด้อ ตัวนี้น่าจะเป็นรถหกล้อบ่ทุกคน ใหญ่เด้ หรือว่ารถ 10 ล้อ ป๊า คันเป็นรถ 10 ล้อนี่ เฮ้ย ความยาวของมันนี่จะประมาณ 5-6 เมตร ความกว้างนี่จะประมาณ 3 เมตร 4 เมตร 3 เมตรกว่า โอ้โห ความกว้างนี่เกือบ 4 เมตรได๋ คันว่าเป็นรถบ้าน คัน 10 ล้อนี่ ป๊า มีห้องน้ำ ห้องครัว ห้องนอน แน่นอน 100 เปอร์เซ็นต์ มูลค่า 3 ล้านกว่า ป๊าดโธ่ ชาตินี้ข้อยคงบ่มีหวัง อาจจะเกิดชาติหน้า แล้วขอให้เกิดอยู่บ่อนร่ำบ่อนรวย ขอให้เกิดบ่อนอันน่ะ มีหม่องทำมาหากินที่ดี ชาตินี้นี่ข้อยบ่มีหวังแล้ว สำหรับเจบ่าวลาวบ่มีหวังแล้วท่านผู้ชมเนาะ และในขณะนี้นี่นะ เวทีกำลังดังตูมตามตูมตามกันอยู่ ศิลปิน ทั้งวงหนึ่งวงสองแล้วน่ะติล่ะ น่าจะมาร่วมโตกันอยู่นี่ เพื่ออวยพรวันเกิดให้กับหัวหน้าใหญ่คือนกพงศกร โอ้โหย และนอกจากของขวัญชิ้นนี้ก็ยังมีของขวัญชิ้นอื่นๆ อีกตื่ม ที่เอฟซีแฟนคลับ ที่พ่อฮักแม่ฮัก แล้วก็ที่บรรดาลูกๆ เต้าๆ หมู่ๆ พรรคๆ พวกๆ ที่จะนำมามอบให้ในค่ำคืนนี้ เจบ่าวลาวเห็นตัวนี้ เห็นเป็นของขวัญชิ้นใหญ่ที่สุด ก็เลยเอามานำเสนอให้บรรดาเอฟซีแฟนคลับของซาวเสียงวิหค ซาวอลังการโชว์เนาะ ผู้ที่กล่าวฮับ ผู้ที่เป็นพิธีกรก็คือบอสนุเนาะ หรือว่าย่านุของน้องอาอาย และบ่ปรากฏเห็นน้องอาอายจักไปลี้อยู่แจใดเนาะ กล่าวฮับคักแน่ มีการมอบกุญแจ มอบกระแจดอกบักใหญ่ๆ ทางหลังนั่นก็เป็นรถบ้าน ติดเนาะ อันน่ะติดอันเนี้ย รูปนกพงศกรอ้อมคันเลยท่านผู้ชม เอฟซีแฟนคลับ เห็นแล้วก็ขนหัวลุก โอ้โหย ที่ผ่านมาพวกเฮาเคยเห็นแต่ซื้อรถตู้ให้เอฟซีแฟนคลับซื้อรถตู้ให้ศิลปิน อันนี้ก็ถือว่าเป็นของขวัญที่ใหญ่ที่สุดแล้วใด แต่บ่คิดบ่ฝันว่าซื้อรถบ้านราคา 3 ล้านกว่า เกือบ 4 ล้าน โอ้โหย ยังมีไผบ่ที่โชคดีขนาดนี้ แบบมีหมอลำคนใดบ่ที่โชคดีขนาดนี้ ตามเจบ่าวลาวฮู้มานี่ก็สิมีแต่บอสนกพงศกรนี่แหละ สิเป็นหมอลำที่โชคดีที่สุดคนหนึ่ง ก็อาจจะมีคนอื่นๆ แหละ แต่ว่าเจบ่าวลาวบ่ฮู้เนาะ บ่ฮู้ บ่เห็น บ่ค่อยได้ติดตามคนอื่น ก็จะติดตามเพียงแต่อลังการโชว์ สาวน้อย เหล่านี้เป็นต้น สองสามวงนี่แหละ บ่เกินนี้ ก็อาจจะบ่ฮู้ข่าวข้อมูลข่าวสาร บอสนกพงศกรนี่เป็นคนจิตใจดี เป็นคนจิตใจดีงาม เฮ็ดอีหยังก็คอยถืกอกถืกใจเอฟซีแฟนคลับ จากคนที่บ่ค่อยมักก็มามัก เพราะว่าเป็นคนที่น้ำใจดี เอื้อเฟื้อเผื่อแผ่ ช่วยเหลือสมาชิก ช่วยเหลือลูกน้อง มันจึงเฮ็ดให้คนอื่นเข้ามานิยมชมชอบ เพราะตัวของบอสนกพงศกรเอง สร้างคุณงามความดี เป็นคนดีของสังคม เอื้อเฟื้อเผื่อแผ่ เอฟซีแฟนคลับมอบให้แล้ว แล้วก็มอบต่อส่งต่อ เอื้อเฟื้อเผื่อแผ่ ให้ไปแล้วก็บ่ได้กอบโกยเอาผู้เดียว อันนี้แหละเป็นสาเหตุหลักให้กับเอฟซีแฟนคลับมาฮักนกพงศกร ในวันเกิดปีนี้ได้ยินว่าฮอด 34 ปีเนาะ ก็ขอให้สุขภาพแข็งแรง ร่ำรวยร่ำรวย ให้เสียงวิหคมีการมีงานหลั่งไหลกันเข้ามาเทมา จับมือลูกเดิน จับมือลูกย่าง ขอให้ประสบผลสำเร็จในหน้าที่การงานก็แล้วกัน สำหรับเจบ่าวลาวก็ขอส่งกำลังแฮงใจอวยพรวันเกิดข้ามโขงไปเพียงส่ำนี้ก็แล้วกัน ฝากเอฟซีแฟนคลับกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี